ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు అయితే ఇంట్రెస్టింగ్ టాపిక్తో మేము ముందుకు వస్తున్నాను. ఏమైంది, ఇది మా వాషింగ్ మిషన్. ఇది డ్యామేజ్ అయింది, ఏమైంది కూడా తెలియదు. ఒకసారి దీన్ని బాగా చేద్దామని చిన్న ఆలోచన. ఏమైందో అదంతా మీకు చూపిస్తాను. ఒకసారి ట్రైల్ వేసి చూద్దాం, వర్క్ అవుతుంది లేదని. స్విచ్ చేసి అవ్వాలి ఫ్రెండ్స్. ఫ్రెండ్స్, వర్క్ అయితే అవ్వట్లేదు. స్విచ్ ఆన్ చేసాం కానీ పవర్ ఆన్ చేసినా సరే వర్క్ అయితే అవ్వట్లేదు. ఏమైంది ఇటు చూడాలి. దీన్ని రిపేర్ చేసి మీకు చూపిస్తాను అసలు కంప్లైంట్ రేట్ అనేది. ముందుగా అయితే దీన్ని బోర్లు ఇచ్చుకోవాలి. బోర్లు ఇది గీతలు పడకుండా మనం క్లాత్ వేసుకొని మనం ఇది బోర్లు ఇచ్చుకోవాలి ఫ్రెండ్స్. ఇదిగోండి, ఈ విధంగా మనం బోర్లు ఇచ్చుకోవాలి. వాటర్ పైప్ అయితే కంప్లీట్గా తీసేయాలి ఫ్రెండ్స్. ఇది ఫిల్టర్స్ ఫ్రెండ్స్, ఇవి ఫిల్టర్స్ కూడా బాగానే ఉన్నాయి. అయితే ఏం జరిగిందో చూద్దాం, ఓపెన్ చేద్దాం మొత్తం. ఇది శాంసంగ్ ఫ్రెండ్స్, 6.5 kgs. ఇది పెట్టుకోవద్దు. ఇలా స్క్రూస్ వేర్ చేసుకొని ఇదైతే తీసుకున్నాం. దీని నుంచి వాటర్ అయితే తీసుకోవట్లేదు ఫ్రెండ్స్. ట్యాప్ నుంచి ఇచ్చే వాటర్ ఇది తీసుకోవట్లేదు. అసలు ఎందుకు తీసుకోవట్లేదు అనేది చూద్దాం. వాష్ చేసేటప్పుడు దీనికి సరిపడిన వాటర్ అది దానంతలో అదే తీసుకోవాలి. కాకపోతే ఇది తీసుకోవట్లేదు. ఎందుకు తీసుకోవట్లేదు అనేది చూద్దాం. ఇదైతే బయటకు వచ్చేసింది. ఇదిగోండి ఫ్రెండ్స్, మనం దీనికి వాటర్ కనెక్ట్ చేస్తాం ఇన్పుట్, కానీ తీసుకోవట్లేదు ఫ్రెండ్స్ వాటర్. అంటే ఇది రిపేర్ అయిందేమో చూద్దాం. ఇది ఓపెన్ చేసి మల్టీమీటర్లో చెక్ చేద్దాం. ఇది కంప్లైంట్ వచ్చి ఉంటుంది. మల్టీమీటర్లో చెక్ చేద్దాం. ఇదిగోండి ఫ్రెండ్స్, మల్టీమీటర్లో కంటిన్యూటీలో పెట్టుకోవాలి. ఇదిగోండి ఫ్రెండ్స్, కంటిన్యూటీలో పెట్టుకోవాలి. సింగిల్ బజర్ చేస్తే ఇక్కడ అలారం సింబల్ అనేది వస్తుంది. ఇప్పుడు చూడండి, ఇదిగోండి ఫ్రెండ్స్, ఇలా బజర్ సౌండ్ వస్తే కంటిన్యూ టెస్ట్లో ఉన్నట్టు. ఇప్పుడు టెస్ట్ చేద్దాం. ఇదిగోండి ఫ్రెండ్స్, ఇది డెలివరీది. ఇది టెస్ట్ చేద్దాం ఒకసారి, ఇది వర్క్ అవుతుందో లేదనేది. ఇదైతే టెస్ట్ చేసినా సరే చూపించట్లేదు ఫ్రెండ్స్ వాల్యూ. అసలు నాట్ వర్కింగ్ ఇది. ఇదైతే వర్క్ అవ్వట్లేదు ఫ్రెండ్స్. అయితే నేను బయటని మార్కెట్లో తీసుకున్నాను ఫ్రెండ్స్, కొత్తది. అది ఎలా ఉందో దీనిలో ఉంటుందో చూపిస్తాను. మొత్తం చూపించు, నేను కూడా చూపించాను. ఇదిగోండి ఫ్రెండ్స్, ఇది పాతది, ఇది కొత్తది. ఇది మార్కెట్లో అయితే మనకు తక్కువ రేట్కే దొరుకుతుంది. మార్కెట్లో నేను తీసుకున్నాను. ఇదైతే పాతది ఫ్రెండ్స్. ఒకసారి టెస్ట్ చేద్దాం. ఇదైతే మనకి వర్క్ అవ్వట్లేదు, దీన్ని టెస్ట్ చేద్దాం.
ఇదిగోండి ఫ్రెండ్స్, ఈ విధంగా వర్క్ అవుతుంది. ఇప్పుడు దీన్ని రీప్లేస్మెంట్ చేద్దాం. ఈ ప్లేస్లో సేమ్ పొజిషన్లో దీన్ని తీసేసి సేమ్ పొజిషన్లో అయితే దీన్ని ఏర్పాటు చేసుకోవాలి. కాకపోతే దీనికి కొంచెం తేడా ఉంది చూడండి ఫ్రెండ్స్. ఇక్కడ కర్వ్ ఇచ్చాడు, ఇక్కడ స్క్వేర్ ఇచ్చాడు. ఇప్పుడు మనము ఈ స్క్వేర్ని అయితే కట్ చేయాలి ఫ్రెండ్స్, తీసేయాలి కటింగ్ ప్లేయర్తో. అలా అయితే మనకు అక్కడ రిజిస్ట్ అవుతుంది, లేకపోతే రిజిస్ట్ అవ్వదు. ఇదిగోండి ఫ్రెండ్స్, చెప్పాను కదా, ఇదైతే మనం రిమూవ్ చేసుకోవాలి కటింగ్ ప్లేయర్తో. అంటే కొంచెం తేడా ఉంది దానికి దీనికి, కరెక్ట్ ఫిట్ అవ్వదు, అందుకని తీయాలి ఇది బయటికి. ఇలా రిమూవ్ చేసుకోవాలి ఫ్రెండ్స్ కటింగ్ ప్లేయర్తో మొత్తం. అలాగైతే మనకి సిట్టింగ్ కరెక్ట్గా వస్తుంది అక్కడ. ఇదిగోండి ఫ్రెండ్స్, ఇలా మన కార్నర్ ఈ స్క్వేర్ని అనమాట రౌండ్ చేసుకోవాలి. రౌండ్ చేసుకుంటే మనకు అక్కడ ఫిట్ అవుతుంది. చూపిస్తాను రండి ఎలా ఫిట్ అవుతుంది ఏంటో. ఇదిగోండి ఫ్రెండ్స్, పొజిషన్లో ఇలా సేమ్ పొజిషన్లో పెట్టుకోవాలి. పెట్టుకొని వాటికి అయితే చిన్న గాడి ఉంటుంది ఫ్రెండ్స్, ఆ గాడిలో దీన్ని ఫిట్ చేస్తే ఇలా సెటరేట్ అయిపోతుంది. చూసారుగా, యాజ్ టీజ్గా సెటరేట్ అయిపోతుంది. ఇదిగోండి ఫ్రెండ్స్, ఈ విధంగా ఇదైతే సెటరేట్ అయిపోతుంది టోటల్గా. ఇప్పుడు ఏం లేదు ఫ్రెండ్స్, యాజ్ ఇట్ ఈజ్గా దీని కనెక్టర్ అయితే కనెక్ట్ చేసుకోవాలి. కనెక్ట్ చేసుకొని ఒకసారి అయితే ట్రైల్ చేద్దాం. ఇప్పుడైతే ట్రైల్ చేద్దాం ఫ్రెండ్స్, ఒకసారి దీని పర్ఫార్మెన్స్ ఎలా ఉంది. ఇలా పైప్ కనెక్ట్ చేసుకొని పైప్ని కనెక్ట్ చేసుకొని ఇలాంటి వాల్ అయితే వదలాలి. ఇప్పుడు పవర్ అయితే ఇద్దాం ఫ్రెండ్స్, పవర్ ఆన్ చేద్దాం. పవర్ అయితే ఆన్ చేసాం ఫ్రెండ్స్, స్టార్ట్ చేద్దాం. వాటర్ అయితే వస్తుంది. పాజిలో పెడితే వాటర్ కూడా అయిపోయింది చూడండి ఫ్రెండ్స్. అదే ఇంతకుముందు ఇన్పుట్ డెలివరీ అయితే వర్క్ అయ్యేది కాదు, డైరెక్ట్ వాటర్ పడిపోయేది. అందులో చిన్న సెన్సార్ అనేది అందులో ఉంటుంది. ఆ సెన్సార్ పోయింది కాబట్టి మనం కొత్త మార్చుకున్నాం ఫ్రెండ్స్. మరి ఒకసారి ట్రై చేద్దాం చూడండి. ఫ్రెండ్స్, వాటర్ అయితే మనకు పడుతుంది. ఈ విధంగా మన ఇంట్లో చిన్న చిన్న మిషన్లు ఏమైనా మనమే బాగు చేసుకోవచ్చు ఫ్రెండ్స్. మనకు మల్టీమీటర్ ఉంటే దాన్ని మనం రెక్టిఫై చేసుకోవచ్చు చిన్న చిన్నగా. ఇప్పుడు దీన్ని బిగించేది ఫ్రెండ్స్, ఎలా అయితే మనం తీసామో అలాగే టోటల్గా యాజ్ టీజ్గా మనం బిగించేద్దాం. ఒకసారి అయితే ఆఫ్ చేద్దాం, ప్లగ్ తీసేద్దాం. కంఫర్ట్గా బిగించేసాం. ఇప్పుడైతే క్లోజ్ చేద్దాం. సైడ్ పట్లే ఈ విధంగా వేసుకొని స్క్రూ చేసుకోవాలి. ఈ విధంగా బిగించుకోవాలి ఫ్రెండ్స్ మొత్తం. ఇప్పుడైతే పైకి లేపేద్దాం.
ఇప్పుడైతే కనెక్ట్ చేద్దాం. ఇలా తిరుగుతుంది చెయ్య. ఇదిగోండి ఫ్రెండ్స్, వాటర్ అయితే పడుతుంది. బట్టలు వేసి అది బెండకాయ వేస్తామా ఇదంతా నేను తెలకపిండి నోడపేస్తున్నారు తీర ఇవాళ పనికి రావట బేదానికి పోతుందట. తెలకపిండి మంచి గోన ఇంకా కొన్ని మనం చేయండి. ఇదిగోండి ఫ్రెండ్స్, వర్కింగ్ అయితే ఇలా ఉంటుంది. టోటల్గా మెషిన్ అయితే కండిషన్లోకి వచ్చింది. ఇదిగోండి ఫ్రెండ్స్, ఇలా డోర్ మధ్యలో తీస్తే ఆఫ్ అయిపోతుంది. ఫ్రెండ్స్, ఈ వీడియో నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్. ఇలాంటి మరిన్ని వీడియోల కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ సో మచ్.